各位觀眾朋友，大家好！又到了停動停動个時間了。𠊎係阿快先生，今晡日愛教大家芭蕾舞个春蠶運動哦。首先，𠊎兜愛準備一張較高个凳仔。好，兩隻腳，好，合起來，伸直。今晡日較多个腳繃个動作哦。好，跈等先生共下來哦。腳繃，腳趾，腳繃，下去，腳繃，腳趾，腳繃，下去，跍一下。好，手打開來，好，腳向前，向底背轉膝頭，打開來，手向落背，膝頭轉，打開來，手後背，膝頭轉下去，打開來，手跍一下，跳起一下。好，下一個，前面，腳點地，手，腳點地，手，後背，腳點地，手，跍一下，加手，跳起，過一擺，前面，腳繃腳，點地，手，腳點地，手，後背，腳點地，手，跍一下，手，跳起，前面，踏一，左片，手，後背，手，跍一下，加手，跳起，前面，過一擺，手，左片，手，後背，手，跍一下，加手。前面，過多一息，跍，拿開，手，跍，手，後背，跍，手，跍一下，加手，跳起，前面，過一擺，手，手，後背，跍，手，跳起，係，過來，一，跍，後背个腳伸直，手，後背，跍，打開來，手，左片，跍，手，右片，跍，手，跍一下，過一擺，前面，跍，手，後背腳，手，左片，跍，手，右片，跍，手，跍一下，加手。好，圓身向前，拿高，打開來，向底背，打開來，手向前，圓身向後背，拿高，and跍。盡好哦，𠊎兜來換片做。準備好無？腳板開始囉。腳、腳趾、腳板、下去，and腳板、腳趾、腳板、下去，腳板、腳趾、腳板、下去。再一擺，腳板、腳趾、腳板、下去，手打開來，and前面，膝頭轉向底背，轉開來向外背，手，and膝頭向底背轉，向外背，and手，and後，and轉，打開來，手加手，退去，and再一擺，前面，轉，轉開來，手，右片，轉，打開來，手，後背，轉，打開來，手，加手。好，無共樣个哦，前面腳板勾起來，點地，手，右片，勾，點地，手，後背，勾，點地，手，加手。過一擺，前面，勾，點地，手，右片，勾，點地，手，後背，勾，點地，手，加手。好，and前面，插下去，and跍來，手，右片，and手，後背，and手，加手，跍一下。過一擺，前面，and手，右片，手，後背，加手，and前面，跍，and手，右片，and手，後背，and跍一下，加手。過一擺，前面，and右片，後背，跍，加手。無相同个哦。前面，後背，手，後背，跍，前面，手，右片開，跍，and手，左片，跍，and手，過一擺，前面，步，and手，後背，跍，and手，右片，跍，and手，左片，跍，and手，跍一下，手，and圓身向前，脫氣，拿高，手拿過來，向底背圓身，and打開來，手向前面，and手，and手，and拿高，一個跍一下，七。好，也無相同哦，手打開來，定定仔向上。好，下。好，𠊎兜來做最尾个動作哦。And左手下來，右手，兩隻手。頭前个動作都學會了無？接下來，跈等先生學新个動作哦。好，𠊎个手放在凳仔頂項，這隻手囥在這。好，今下跈等先生開始運動哦。腳開始前面，手，二，手，三，手，跍一下，and左片，手，二，手，三，手，跍一下，七，後背，手，手，三，手，跍一下，加手前面打開來，and跍下去，打開，圓身向前，手拿高，放過來。好，第二擺，一，手，二，手，跍，手，二，手，and左片，手，二，手，跍，and四，後背一，手，二，手，跍下去，手拿高，and跍下去，高，and向後背圓身，and打開來，手，過來，and一，手，and二，手，and三，過長，手，過來，左片，and手，and二，and手，and三，過長一息，高，後背一，手，and二，手，and三，過長，伸直，過來，加手，and跍下去，and圓身向前，定定仔，and手拿高，放過來，and前面，手，前面，過長，身子收回來，and一擺，左片一，and收，and二，過長，and收，and二，and收，後背一，and收，and二，過長，and直，收，and收，加收，and跍下去，and手拿高，向底背，and打開，手放過來，第三擺，and一，and二，and三，四，and五，六，七，八，and左，過長，伸直，收，and五，六，七，八，後背一，過長，伸直，收，and五，收，七，八，加收一，一，跍下去，手放前面延伸向後背，and拿高，打開來。盡好哦，𠊎等換片做哦。And收，打開來，放這。八，and一，收，and二，收，and三，收，跍去下，and一，and右片，收，and二，收，and三，收，跍去下，後背一，收，二，收，三，收，跍去下，手拿高，and下去，and䟘來，延伸向前，手拿高，and放過來，好，準備，and一，收，二，收，and跍，and收，and前面，收，右片一，收，二，收，跍，䟘來，and收，後背一，收，and二，收，and跍，and後背，and跍，手拿高，and跍下去，了，手拿高，放過來，向底背，and打開，放過來。第三，一，二，跍，一下，and一，收，and二，收，右片一，收，跍一下，and三，收，and四，收，後背一，收，and跍，and收，後背一，and收，and手拿高，跍，三，四，手打開，放前面，延伸，後背，and拿高，打開，好，and前面，收，and二，收，三，過多一息，伸直，and收，右片一，收，and二，收，and三，過長，and伸直， and手，後背一，手and二，手and三，過長and順次and出and捏手，下去and鼓，向前，啜氣，拿高，手放過來，and一，and手，and二，延伸，and順次，and手，and直。右片，and一，and手，and二，延伸，and手，and一，and手，後背一，and手，and後，延伸，順次，and手，and一，and手，手拿高，吸氣，and七，八，向底背五，六，七，加油哦！and一，延伸，順次，and手，and直，and手，and直。右片，and一，延伸，手，過來，and一，and手，and一，and手，後背一，過長，順次，過來，and一，and手，and一，and手，手拿高，跍下去，and手，and八，手放前面，身體，and七，手打開來，一樣哦，and定定啊，上來，做毋得放倒哦，and下。好，𠊎兜來做最尾个動作，手下去，左手，兩隻手，跳起。今晡日个動作，你都學會了無？記得明日愛跈等先生運動一下，若个身體同精神就會變加較好哦。停動停動，𠊎兜下擺見，拜拜。